กลับออกจากฮอดจากสวนแล้วจ้าพี่น้อง มาแต่งอยู่ครัวกินละจ้า หลานสาวคนสวยข่อยหิวหิวหิว แม่นบ่จ้าลูก แม่น มาแนวใดสั่น ป้าลุงมาหาแล้วเฮ็ดแนวใด เอ้ย จะมา นี่ นี่บางนี้ ไหว้สวยค่ะ สบายดีพี่น้อง มาเด้อ มากินข้าวกับแม่น้องฟ้าอีกคือเก่า สบายดีตอนสวยจ้าพี่น้อง สบายดีเบิดสุขุทุกคนเด้อจ้า กำลัง ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิม มื้อนี้อาหารเก่าพี่น้อง แกงหน่อไม้เอามาอุ่นใหม่จ้ะ ส้มผักอันเก่า ป้าบัวคั้น บ่แม่นป้าบัวดอก ป้าบัวซื้อมาแล้วก็ให้น้าสาวลอยลาวเฮ็ดให้ อันนี้ปิ้งไก่น้องฟ้าจ้ะ ไข่ลูกจ้า ไข่ลูกเป็ดเวียดนาม นานมากเลยบ่ได้กิน เอากิน ลองเบิ่ง เมื่อคืนไปพ้อมา ไข่ลูกเป็ดเวียดนาม เป็นบ่ แกะเบิ่งดูลูกส่ำใด เป็นบ่ มาเด้อพี่น้อง มาเด้อ กินข้าวเช้านำกันเด้อจ้ะ ซดน้ำโกโก้ ไข่ลูกเป็ดน่ะต้องซด เห็นบ่ โอ้ย โอ้ย งามงาม สายยาง งามจ้ะ ที่ไหนมีล่ะ ฮะ สายยางทำอะไรนะนบ ต่อก๊อกหลัง ทำอะไร ยืดผมกัน โอ้ สิยืดอยู่ในเฮือนนี่บ่ ให้เจ๊เจี๊ยบยืดให้ เออ เดี๋ยวแม่น้องฟ้าให้เจ๊เจี๊ยบยืดผม ไปเอิ้นมากินข้าวเติมพลัง กินแล้ว กินแล้วเหรอบ่เพิ่นน่ะ เออ เพิ่นมากินก่อนแล้ว เพิ่นว่าเพิ่นหิวแล้วเพิ่นกินก่อน นี่ไง อาบน้ำแต่งตัว โอ้ย พี่น้องเคยกินบ่ นี่ อันนี้เขาเรียกว่าไข่ลูก ระยะสอง ไข่ลูก แซะพอดีซ้ำนี่ แถวอันฝั่งลาวเขาเจ้าขายแต่ใส่นี่แหละ ระยะนี่แหละ โอ้ย แซ่บเลยพี่น้อง ระยะแรกเลย ป๊าด น้องบิ๊กได้จี่หนังพี่น้อง ได้หนัง จี่หนังค่ะ จี่หนัง มาจ้ะ นั่งลงน่ะ ตบปอกๆ ให้อ้ายนั่ง ดีป่ะลูก เด้อ มาจ้ะ มามามา กินข้าวเช้านำกันจ้ะพี่น้อง อ้าว มาจ้ะพี่น้อง มาจ้ะ กินข้าวเช้านำกันจ้ะ ลุงพรยังบ่เสร็จบ่ ลุงพรจี่หนังพี่น้อง โอ้ คือจี่หลายแท้ จี่เยอะจัง จะกินหมดเหรอ ว้าย ป้าก็ยังบ่กินนำเลยพี่น้องเอ้ย น้องบอยกินหมากมี่แล้วกระเพาะขึ้นพี่น้องเอ้ย เอามา น่ะ มันก็จะบ่ได้กินแล้วหมากมี่ขายแล้วบัดนี้ กินหมากมี่ หมากมี่มันหวานโพดเนาะ มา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  เบิ่งซิมจี่หนังก่อน เอาไปเจ็บหัวคอเลย โอ้โห นี่เอาให้บ่ อันนี้ตัว อร่อยสุดยอด เป็นตัวแล้ว อันนี้ก็คือไม่กิน กินไปแล้ว เก่ากับแซ่บคือเก่าของมัน โอ้ย กินลูก เอิ้นป้าลุงกินนำแน่ ป้าลุงกินเด้อ เออ มื้อนี้รู้สึกว่าอากาศสิอบอ้าวเลย ก็จะว่ามื้อเช้านี้เย็น เย็นพุก เย็นพุก แผ่นนั่นเลยลูก ฉีกออก นั่นแหละ เอ๊ะ ควร ควันจี่หนังลุงพร บ่แม่นควันหมอกเด้อพี่น้อง ความจางบรรยากาศวังเวงในการกินข้าว วังเวงซะเหลือเกินบ่ ให้เปิดท้ายหนังผีพุ้นละเป็นเห็ด ก็บัวมักกินได้จี่หนัง โทษมีพรก็โทษบ่ได้ โทษผู้อยากนะเนาะ มันสิมี อย่างร้านนางเวียงจันทน์นั่นมาจี่โลนึงเท่าไหร่ 180 หรือ 170 มันสิมีรสชาติเฉพาะตัวของมันเนาะ หอมๆ เค็ม ๆ เขาไม่ทำว่าวนะ กินกับแจ่วบอง เขาอยู่เราก็สั่งมาขายอยู่ เป็นมันนุ่มนวลกว่านี้อีก มันแข็งที่แรกอยู่ที่นี่ ก็สิกินมากินมานั่นเนาะ มันแซ่บกว่า สิ้นใหญ่พร้อมจี่ กินได้เบิดว่าแต่เป็นจี่หนังเนาะผัก เนอะ นะ ทุกคนนี้ เขามีสูตรมักของเขา ส้มผักบั่วนี่ มันนี่แซ่บกว่าว่านี่ มันส้มกำลังดีเลยเนาะ ลืมว่าใส่ถั่วงอกนำ ใส่ถั่วงอกมันก็แซ่บไปอีกแบบได้พี่น้อง พี่น้องว่าจะเห็นป้าบัวคั่นส้มผักแบบลาวๆ ให้ป้าบัวไปเจอผักบัวงามๆ อีกสักก่อนเด้อพี่น้อง มื้อนั้นมันงามอยู่ดีเนาะ ก็เลยนึกถึงว่าส้มผัก ถ้าป้าบัวไปเจอตลาดนัดอีก ป้าบัวสิซื้อไว้เฮ็ดให้เบิ่งเด้อพี่น้องเด้อ ปนปนปน ปน เฮ็ดก็เฮ็ดแบบสูตรป้าบัวนี่ได้ บ่สูตรผู้ใดได้ คั่นใส่เกลือแล้วก็แล้วดอก บ่ได้มีอิหยังมากมายดอกพี่น้องเอ้ย ส้มผักน่ะ ป้าบัวบ่ได้ใส่น้ำหมากพงหมากพร้าวอิหยังคือเพิ่นว่าดอก แค่น้ำดื่มธรรมดาน่ะ ก็แซ่บ เป็นหยังบ่ เผ็ด กินได้ เผ็ด ค่ะ ไม่เจอโดด เอานั้นเราบ่กินบ่ข้าวฮะ ยังไข่ลูกไข่แล้วบ่กิน พ่อน้องฟ้าน่ะหิว แต่มากินอาหารลาวไม่ค่อยเป็น ของกินนี่เยอะแยะไปเยอะเลยนะ จะบุกกินแล้วเนี่ย เดี๋ยวก็กินนะ กระยุกกระยักคือกัน อยากเนี่ยคือกัน เจ๊ เหล้า มากินข้าวมา แซ่บ ให้พานซะก่อนเด้อ บ่อนบ้านไหน ไม่ดี บ่อนนอกตึก เล็กกว่า มา ทำไปกินอีกละ ได้ เอาเอง ตัวไหน เอาเองครับ ตัวแดงหรอ เอาเข้าตัว เนี่ย สั่งตัวไหน กันมีโกนบางอย่าง ได้แซ่บสุด ปิ้งไก่ อันนี้บอก กินหน่อย ไม่แล้ว ไม่กินหรอ แล้วมันก็ม่วงบอลหรือก็ไก่ เออ แถวผมม่วงเอาปูผ้าเด็ก แถวบางปูเขาเอาปูเอาสีลงนะ แม่ก็ได้ ไม่ได้ เดี๋ยว หนูปวดท้อง อันเนี้ยหนูกินได้ แต่อันเนี้ยมันแข็ง ลำไส้บ่ดี โอ้ย ดำ เดี๋ยวหนูปวดท้อง นั่งก็ได้ นั่งทุบนั่งกระดำเลย โอ้ยเนาะ ว่าสิชิมจะคำอยู่ก็ได้ ไม่ได้ลูก เดี๋ยวไปหาหมอมันลำบาก มาเอ้ยลุงพรไหม มาแล้วลุงพรเอ้ย ถ้าบ่กินน้ำมันกินบ่เบิดดอก เพราะว่าลำไส้น้องฟ้าบ่ค่อยดีเลย แม่ก็เลยคุมในการกินแหน่จักหน่อย เอาไปแต่เฮิงมันได้ร้อยเชื่อ ร้อยเอามาคืนแล้วแม่บ่ให้กินไปเนาะ ร้อยก็เป็นสิ ลุงพรมาไหม แอบแม่เอาไปแบบ แล้ว พูดจำบ่ได้ มาเถอะ มา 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 ปวดท้องแล้วลุกไปโรงพยาบาล ลุงพรขี้เยอะๆ แล้ว ลุงพรโล ลุงพรโลเนาะ ใช่ ลูกกินไก่ย่างใช่ โอ้ย ยังได้ดังไฟลุกอยู่ทางนั้น ต้ม ต้มหยัง ต้มไข่ ต้มน้ำ ต้มน้ำสะอาด โอ้ย น้ำสะอาด กินบ่เป็น มาใกล้ปลาลุงเลยลูก ไหนนะ บ่เห็นปลาลุงครับ เห็นแต่อ้วนนี่นะ สบายดีพี่น้อง มา มากินข้าวช่วยๆ นำกัน ช่วยๆ ครับ กินแล้วก็สิไปพุ้นละ ป้าบัวกับลุงพร ไปเฮือนน้องโชคพุ้นละพี่น้อง ไปเตรียมการเตรียมงานดองนำเพิ่น ไปหาตู้กับพี่น้อง มื้อนี้มื้อเนา มื้ออื่นมื้อกิน ครับ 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 เจ้าครับ ดีขึ้นแน่แล้ว ปลาลุงเลย บ่อันคือเก่าปานใดแล้ว เมื่อก่อนนี่บ่หายก็แอบเด้ มื้อนี้ ถ้าบ่ให้กินแบบนี้ให้เลยเนาะ แต่เริ่มฮู้เรื่องขึ้นแล้ว กินอยู่หนังนี่ มันก็ยำป้อน บ่ อย่าบอกว่า มันแข็ง ยำป้อนแล้วก็ป้อน มันเพิ่งเห็นแล้วก็ ให้ลุงป้อนบดให้ก่อนจะกิน ได้อยู่ ให้ไปอิ่มละ โอ้ย จานข้าวสาร ได้อยู่ เดือนน้ำเนี่ย แล้วก็ซอยกันซื้อ เฮ้ย งงไหม แปลว่าไข่ข้าง ไข่ข้าง ว่าเรื่องบ้านใด บ่รู้เลย บ่รู้ว่าบ้านใด แต่ รู้ ฮอดแจ้งปัดหมอลำเรื่องบ้านเบาเอื้อเมื่อคืนพี่น้องเติ้น ป้าบัวตื่นมายังได้ยินเสียงอยู่ โอ้ย ม่วน ม่วนเป็นม่วนนะ เดี๋ยวนะ จะมากด มา แก้ประกายภาพนะครับ ครับ แต่วันที่ 2 เนี่ยบ้านเบาแก้วอีกแล้วเนาะ วิจารณ์ เพราะว่ามันเขา เข้าพวกมันเรื่องคนหลายกระดอกเบี้ย เออ แต่ยังว่ามันไปตามยุคตามสมัยมัน คณะบ่ม่วนปานใดบ่จัก ลองดู หน้าให้ๆ ก็ไปอยู่บ่ เป็นเอฟซีหมอลำ ไผก็ได้ ต้องติดตาม บ่ ต้องติดตามทุกงานอยู่เนาะ คณะแต่มีม่วนหลายแค่คนมันมีปีเป็นวิ่งมุกนั่ง บ่เอื้อว่าเมื่อคืน ปีที่แรกนั่นคนนั้นฮอดพูนเลยพุ้นนะ ปีนี้ก็หน่อยหรือว่ามันหนาวบ่ มันหนาว ไผก็ขี้เงาะพี่น้อง มันหนาวบ่มันวะ บ่ก็มันมีบุญสองงานปะทะกัน มันโศกเด้ มันโศกก็มี มันโศก แต่ว่าบ่มี แต่ว่าบ่ฮู้ว่าเขาเจ้ามีหยังงานแหละกะ แต่ว่ามันก็บุญนั่นเด้เนาะ มันก็ตัดบ้านโศกไปอีกบ้านหนึ่งแล้วแถวนั้นละแวกนั้น อิ่มแล้วป้าบัวพี่น้อง อิ่มแล้วจ้ะ น้องฟ้าก็อิ่มแล้วแม่นบ่ มาบิ๊กมา อำลาพาจากแล้วจ้ะพี่น้อง พบพ่อป้าบัวคลิปหน้าจ้ะพี่น้อง สำหรับคลิปกินข้าวสวยก็เก็บไว้ส่ำนี้แหละจ้ะพี่น้อง ขอบคุณทุกกำลังใจเด้อพี่น้องที่ส่งมาให้ป้าบัว ค่ะ ขอบคุณทุกการติดตาม ขอบคุณที่บ่ข้ามโฆษณา ไปแล้วค่ะ สบายดี ลูกไป